ก็อีดูอยู่ดอก เด็กน้อยมักขี้ซอพี่น้องเนาะ บ่จักเอาขี้ดินเขาถิ่มใส่ข้าวสารบ่ หรือว่าข้าวกิน ดินทรายถิ่มใส่ข้าวสาร ใส่ข้าวสาร ดินทราย แบบเขาฮุบแต่นั้นเขามาใส่ อ๋อ จนได้ถิ่ม แล้วก็ดึงไฟโซลาร์เซลล์นี่อยู่มืดเนาะ เกือบสามทิศ สามทิศพุ้นแหละ นี่เบิ่งรถนี่ เขาก็ กะมุน เขาก็อันนี้ พันถิ่มหมดนี่เนาะ เบิ่งประตูเฮือนประตูซานมุนหมด กันนี่แหละ ก็อีต้นหั่นแหละพี่น้องเอ้ยเนาะ มาแต่ไส มาแต่ไปหลิ้น โอ้ ซาวนาเอาขนมมาให้อีก เอาได้อยู่หั่นเด้ ได้อยู่ บางทีนี่มันหุงบาดหนึ่ง แสดงว่ามันมืดกว่านี้แล้วมันจัง แม่น หุงเนาะ แม่นบ่นะ เบิดคืนเลยบ่มันหุง เบิดคืน บัดมันแจ้งมันก็ดับเอง พอ 5 โมง จะมักเนาะ สวัสดีพี่น้องเนาะ มื้อนี้ก็บ่าวจันเองก็สิได้ไปหาสาวนาพี่น้อง สาวนาโทรมาหลายสายแล้ว เดี๋ยวสิขึ้นให้พี่น้องเบิ่งเด้อ นี่ ว่าให้ไปอันนั้นพี่น้องเอ้ยเนาะ ไปแปลง ไฟบ่ หยังก็ ไฟโซลาร์เซลล์ แปลงไฟโซลาร์เซลล์เพิ่นหั่นน่ะ ก็หลายมื้อแล้วพี่น้องเอ้ยเนาะ ก็ฮู้ตั้งแต่บ่าวจันอยู่อัตตปือพุ้น ก็สิเฮ็ดจั่งใดพี่น้องเอ้ย ก็สิได้ไปเบิ่งหั่นแหละเนาะ แต่ว่าจักเฮือน แต่ว่าบ่ฮู้เฮือนเด้ล่ะ ถ้าเขาสิขี่ไปเบิ่งเลยเนาะ เดี๋ยวสิถาม โทรหา เพิ่นนะ สิถามว่าเฮือนอยู่ไสอยู่ไสเนาะพี่น้องเนาะ อยากให้ไปแปลงหลายมื้อล่ะ บ่จักสังกะสี บ่จักอิหยัง เพิ่นว่า เขาพันของเพิ่นเบิด แต่ว่าจันก็สงสาร กรุณาเพิ่น ก็มีแต่ว่าสิไปขี่รถคันนี้ไป ขี่รถคู่ใจ คู่ใจ คู่ใจ รู้สึกเจ็บอันนี้ บ่ว่าหยังตัดหญ้า เพราะว่าตัวนี้มันถืกจังซี่ ก็สิแม่นติ เจ็บ เจ็บนี่ โอ้ เดี๋ยวขออนุญาตนะทุกคน บ่ถ่ายเด้อ นั่นนะ อย่ามันสั่น โอ้ บ่ได้สั่น บ่ได้สั่น แบบว่ามันเจ็บอยู่ในนะ มันเจ็บอยู่ใน เพราะว่าเหล็กอันนี้เลย ท่อน่ะ ทายา ไป ไปหาซาวนา ไปกันเลย ตอนนี้ประมาณ 4 โมงแล้วบ่จ๊ะ 4 โมง 5 โมงประมาณนี้ น้ำมันแห้งพัง แข็งบ่ บ่มีเลย เฮ็ดจั่งใดบัดนี้ เอารถอีกไป โอ้ คงบ่เบิ่งเนาะ ขี่รถ ตายครับ ขี่รถบ่เบิ่งน้ำมันรถ โอ้ย พอดีถือกระตุกไปเลยติ ถือกระตุก เดี๋ยวเอากระตุกอันนั้นไป เอากระตุกไป 30 พันนะเติม บ่แตก ลองปรับเบิ่งสิไป เติม 30 พันไปแต่ละ มันบ่แตกบ่ สิเฮ็ดจั่งใด เติมใส่นี่แล้วก็จะไหนใส่โพนหั่นน่ะ มันบ่แตกบ่ นั่นแหละ มันสิเปลี่ยนรถคันนี้นะ ฮะ เปลี่ยนเป็นรถอีพอ รถคันนั้นน้ำมันแห้งพัง แห้งพังเลย โอ้ บ่าวจัน บ่าวจันขี่รถวางตอนนี้เราเติมแล้ว แต่ว่าขี่ไปดอนซ่าอีก บ่เบิ่งน้ำมันรถ อุ๊ย แห้งพัง ได้บ่ ได้บ่ เอาคันนี้ก็พอแล้ว เบิ่ง เออ ไป ไปกันเลย หม่องได้แจ้ได้เฮือนสาวน่ะ ภาคเบื้องนี้นะ ภาคเบื้องนั่นบ่ เออ แต่ว่าสิไปนำทางอันนั้นเลย บ่สิบอกเพื่อน เคยไปส่งแล้วอยู่ แต่ว่าบ่ได้ไปส่งหาเพื่อน ม่วนได้กระพานะ ไป เดี๋ยวไปพ้อกันอยู่พุ้นแหละ เฮือนสาวนะ สิได้โทรหาเพิ่นก่อน อุ้งมันอยู่อะไรแถวนี้ มันอยู่ อ่ะ พี่น้องเอ้ยเนาะ มาฮอดแล้วเฮือนสาวนะ อันนั้น เพิ่นหันโทรหาข่อย โทรตั้งแต่พุ้นแหละ ทิดก่อนพุ้น โทรคู่มื้อ คู่มื้อ คู่มื้อ ข่อยก็บ่ได้มีเวลามาหา อ่ะ เพิ่นบอกว่ามาเบิ่งอันนั้นเพิ่น ไฟฟืนเพิ่นบ่ได้แม่นบ่ แม่น เห็นคือว่ามืดเฮือน มานี่ ถามแหน่ เอามาพี้ เออ มีแนวสิถามแหละ เรื่อง เอ้า สาวนะ เพิ่นว่าสายไฟเพิ่นบ่ได้ มันมืด เจ้า เฮือนเจ้าอยู่ไส หลังนี่นี่ เฮือนก่อนนี่แต่ว่า โอ้ เฮือนเราว่าไง มาหยังนี่ เลี้ยงงัวบ่ ข้อยมาเลี้ยงงัวแถวนี้ โอ้ ถ่าย 0.7 เด้อ มันจังเห็น เดี๋ยวสิมาเบิ่งสายไฟตัวนี้บ่ แม่น เพิ่นบอกมาเบิ่ง มาต่อให้ ก็เลยว่าสิลองมาเบิ่ง แต่ข้อยก็บ่ได้เบิ่งดอก เขาว่าเด็กน้อยบ่หลิ้น ช่วงข้อยดำนา เด็กน้อยหลิ้น เด็กน้อยแหละดึงหั้น บ่เพิ่นให้เขาย้าน บ่ได้ บัดนี้เพิ่นเว้าว่าเขามักอันนั้นขี้ซอ เขามักกวนมักหมางของเพิ่น แม่นอีหลีบ่ ก็แม่น ก็เด็กน้อยเฮ็ด จะเบิ่งแม่ใส่รถเพิ่นนี่ หากว่าเพิ่นบ่เห็นเนี่ย เพิ่นบ่อยู่ พวกข้อยบางทีก็บ่ได้อยู่เลย เขาก็คือเฮ็ดแท้เนาะ เด็กน้อยกับคนแนวนั้นเขาก็แฮง เด็กน้อย เด็กน้อยรุ่นใด เด็กน้อยส่ำมันขี้ดื้อนี่บ่ หรือว่าพวกวัยรุ่น เด็กน้อยส่ำขี้ดื้อนี่แหละ ส่ำ 10 ปีซั่นนี่เนาะ 9 ปี 10 ปี ส่ำนั้นแหละ ส่ำพวกบ่มี เขาก็ส่ำนี้ ลูกชายนี่ ผู้ชายน้อยๆ หั่น มีลูกมีหลานก็บอกเขาแหน่ เป็นบอกนี่เด้อ ว่าอันนี้ ก็บ่แม่นลูกเฮา นั่นแหละ บ่ให้ขี้ซอติ เมื่อวานนี้คือว่าเพิ่นก็ให้ ขอเป็นอีหยังซะนะ โอ้ย อันนั้น ไปเลี้ยงงัว บ่ให้เว้า เออ จะไปตัดผ้าห่ม เอา เจ้าไปไส เพราะว่าแต่ละมื้อเจ้าคือบ่อยู่ คือว่าเจ้าก็บ่ได้เฮ็ดอีหยัง ผ้าห่มข่อยหมด เขาตัดมา โทรหาว่านี่ เพิ่นถามข้อยอยู่ว่า จะเห็นบ่ ไผสิเห็น ข้อยบ่ ข้อยก็ไปเวียก ว่านี่เขาไปเสียหยัง บ่เห็นเนาะ เด็กน้อยจะได้คือว่ามักขี้ซอเพิ่นเนาะ เป็นจั่งใดเจ้าว่า โอ้โห แบบว่า บางทีเขาย่างตอนแลงมากลางคืน เขาอยู่กับแปลงเฮือนแปลงหยังซั่นนะ ก็อีต้นเนาะ ก็ฮู้อยู่ดอกว่าเพิ่นหั่นคนแบบนั้นน่ะนะ เฮาฮู้อยู่ แต่ว่าเด็กน้อยก็บ่ได้ น้อยๆ ขี้ดื้อ เด็กน้อยบ่ย้านแฮงเฮ็ดใส่ โอ้ เขาดื้อคือหยัง และก็แล้วแต่ เฮาก็บ่เห็นดอก คันซ่างเฮาเห็นเฮาก็เว้าดีดอก บ่แม่นว่าเฮาสิบ่เว้า ก ำ แค่นึงเขาเอาขี้ดินมาโหยใส่เขา เอ้า เพิ่นคือว่ามาอยู่พี้ เพิ่นมีพี่น้องอยู่นี่บ่ แม่ก็แม่เพิ่นเด้อยู่นี่ โอ้ แม่อยู่นี่ แม่สร้างครอบครัวใหม่ อ๋อ อันนี้มันดินไผเพิ่นปลูกอยู่ ก็ดินเพื่อนเขาให้เพิ่น แล้วเพิ่นอยู่กับหมู่ก็บ่ได้ คนมักไปเลยนั่นคือเห็นเลย โอ้ ดินเพิ่นบ่นี่ ส่ำนี้นี่แหละ ให้เพิ่นอยู่ ให้ส่ำอยู่ส่ำปลูกเฮือนนี่ อ๋อ อ๋อ โหดดีเนาะ เบิ่งคันเป็นเด็กน้อยเฮาสิเว้าอยู่ ก็สิให้ทางอื่นแฮงบ่มีไผเห็นอยู่นี่ พอได้ว่าเฮาเห็นอิหยังไกลทางไกลหยัง อ๋อ โดย บ่ได้มาเบิ่ง ไปเลยแต่ละมื้อพุ้นเนาะ ไปเลยแล้วเป็นคนนั้นคนไปเลย เฮาหากะมาแต่อัตตปือพุ้น แม่ เออ มาสร้างครอบครัวอยู่นี่ มาก็โทร โทรนำๆ เมื่อวานนี่ก็โทร โทรทุกมื้อแหละ แชทมานี่แหละจังมานี่ เอ้า มื้อนี้เฮาสิมาหา ว่าซั่น เทิ่นแหละ มื้อหนึ่งเพิ่นอยู่ หมู่ข้อยนั่งเล่าเรื่องงานกินส้มแล้วก็อยู่ เอา เพิ่นได้ข้าวได้น้ำใส่ว่ากิน บางทีเพิ่นก็ซื้อเอา ซื้อ ไปหาเงิน เออ ไปปล่อยกัน อ๋อ ได้เงินมาเพิ่นก็ซื้อ ปล่อยเพิ่นฮับมาแต่ไส คนกับบ้านเขาทักแล้วเพิ่นก็ไปขาย อ๋อ เท่าไรเพิ่นการหนึ่ง 18 เพิ่นก็ขาย 20 25 นั่นน่ะ โอ้ เพิ่นขายเท่าไรวะ 50 หุ้ย การ 50 40 ผู้ใด 40 ข้อยบ่ฮู้เรื่องราคา แต่ว่าเราฮับซื้อนำเขาหั่น การหนึ่ง 20 พัน 18 บ่ 17 อิงตาม โอ้ แล้วมี ก็ซั่น แล้วก็ได้กำไรครบครึ่งกว่าครึ่งอีกได้ซั่นน่ะ บ่ฮู้คือกัน 40 ปลายพุ้นใดเพิ่นขาย 30 40 พุ้นใด เราก็หาเงินตอน บ่แม่น 50 บ่ เห็นไอ้เตียงซื้อว่าหั่น โอ้ย เว้าเรื่องไอ้เตียง 50 แล้วก็ให้ แสนหนึ่งแล้วก็ให้ เว้า บ่ เราขายหั่นนะ ได้ยินว่าเราขายหั่นนะ เราขายให้คนอันน่ะใจบุญเด้ โอ้ 50 ไปถามมาเท่าไรจะขายการหนึ่ง 25 พัน กลัวซะ เว้าเรื่องเพิ่นนี่ แต่ว่าข้อยก็บ่ฮู้ว่ามันสิ ไปพอซื้อเท่าไหร่จ้ะ จังหวะจะถามที่พอซื้อเท่าไหร่ พ่อเฒ่าซื้อประมาณ 30 ปลายนี่แหละ ซื้อการหนึ่ง บ่วะ แต่ว่ายามนี้บางมื้อบ่มีแนวมันสิขายมันก็เลาะ มันมีแนวขายแนวขายมันก็ไปคือกัน ช่วงนั้นแบบข้อยต้มสาลีขายเพิ่นก็ฮับ แบบว่าเฮาต้มแล้วเอายัดใส่ถุงเรียบร้อยเพิ่นก็ไปขาย เด้อ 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 มันเขาไปเวียก อ้าว ขอบใจหลายๆ เด้อ เด้อ ขอบใจ ไปทางรถเขาก่อน โดย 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 สิเห็นบ่ล่ะสาวนาบัดนี้ เด้ แม่ใหญ่อยู่ไส เจ้าอยู่ไสเจ้า สิไปไสหา งัว โอ้ งัวหลายเนาะทางนี้เนาะ บ้านหนองบัวใสพี่น้อง อันนี้เป็นหยัง ห้องการบ้านบ่ ห้องการบ้านบ่นี่ โดย เฮ็ดจั่งใดบัดนี้ มาหาสาวนะก็บ่เห็น เป็นเราเพิ่นก็มา มาบ่ เอาสิได้ท่าแล้วซั่นนะ นี่ เบิ่งเฮือนเบิ่งซาน เฮือนนี่พวกอ้ายเตี้ยงมาเฮ็ดให้บ่ แม่นบ่ เออ สังกะสีหั่นแม่น สังกะสี โตเฮือนหั่นลูกข่อยเฮ็ด โอ้ เพิ่นว่าบ่อยู่ เฮือนหญ้าว่าบ่งาม บ่อยากอยู่ เลยเฮ็ดตัวนี้แหละ สังกะสีเก่ามันลุแล้วเด้ ลูกข่อยไหม้แต่เสกอง เฮ็ดให้ซื่อๆ บ่ หรือว่าเพิ่นเอาเงินให้ ให้ซื่อๆ แหละ โอ้ บ่อยากอยู่เด้ แม่เป็นพี่น้องกันบ่ พี่น้องกับเพิ่นบ่ เออ พี่น้องทางแม่เพิ่นหั่น หรือว่าทางพ่อ เออ ทางแม่ เนาะ บ่อยากอยู่ โอ้ แต่ก่อนหั่นแม่นหญ้าเนาะ ช่วงนั้น สังกะสีคือกัน บ่เฮ็ดทำอิฐหั่นน้อยๆ อยู่ลุ่ม อ๋อ มุงหญ้าว่าบ่อยากอยู่ ก็เลยเฮ็ดใหม่ โดย เพิ่น โดย มุงสังกะสี สังกะสีหัก สังกะสีเก่าเด้ บ่ค่อยมางเฮือนครัว โดย ก็เลยเฮ็ดให้เพิ่นแหละ มันลุเด้ ก็เลยพวกนี้มาซอย ดีใจเลย บ่ได้เปียก คันบ่เปียก อันนี้นี่บ่เปียกแล้วติ หรือว่ายังเปียกบ่ มีแต่ย้อนเด็กน้อยซื่อๆ เฮ็ดแนวนี้ โอ้ เด็กน้อยกับพะโล้คักเนาะ สิซอเนาะ เพิ่นหายเท่าใดเขาแฮงซอติแหละ ก็เลยสุพรรณว่าจะไปเว้าติแม่ ให้เขาบอกลูกบอกเต้า เขาบ่ให้เขาเฮ็ดแนวนี้อีต้น แม่น เขาก็อีต้น แม่ว่าย้านผู้อื่นบ่ถืก ย้านบ่แม่นหยังดอกครับ เป็นกรรม มันเป็นบาป เป็นเวรเป็นกรรมหั่นแหละ ไปเฮ็ดเนาะ เพิ่นว่าบอกติบ่ให้เขาเฮ็ดแนวนี้ เขาเอา เพิ่นปะข้าวสาร เพิ่นว่าแค่แน่ยังบ่หลาย เพิ่น เขาเอาขี้ดินมาโหย มีแต่ลูกพวกนี้นี่แหละ ลูกแม่ฮัดหั่นนะ เฮือนอยู่เทิงมีแต่ลูกเขา ตะกี้เพิ่นปะเงินอีหยังเขาก็เอาสังกะสีหั่นเขา หั่นเขาได้เฮ็ดอันนั้นขาด โอ้ นี่เด้ เขาแกงกับไม้ เลยเขาว่ามื้อเจ้าหั่นเฮ็ดใหม่ได้ เพิ่นบ่แม่นคนคอยเป็นหมู่ เขาแกงบ่เป็นแบบนั้น เออ เขาหั่นเด้ เขาเอาเงินเพิ่นเด้ ตัวเงินเด้ โอ้ เพิ่นปะ เขาว่าคอยหา เขาว่าจะปะอีหยัง เงินจะปะอีโตอีหยัง มันให้เงินเพิ่นเสีย เพิ่นปะเงินแต่อีหั่น โดย เขาเอา เขาก็ขี้ดื้อโพดอีหลี สายไฟนี่ก็พวกนั้นนั่นแหละดึง เขาดึง ข้อยบ่เป็นแปงดอก เพิ่นว่าแปงนี่แม่เฒ่า อู้ เขาว่าข้อยบ่สิเป็น เขาว่า และ มันอยู่มืดเดี๋ยวนี้ เด็กน้อยเนาะ ส่วนหลายเนาะ ขี้ดื้อ เออ มีแต่ลูกเด็กน้อย คันนั้นก็บอกเขาแหน่ บ่ให้ขี้ซ้อหลาย อีต้น เออ ข้อยเลยว่า ไม้พ่อแม่ไปหั่น เขาก็เงินเขาก็บ่เอาอีก หักนี่จุ่มหนึ่งอีก ตัวดึงสายไฟอีหยัง เขาเข้าไปดึงได้จะได้อยู่ไหนเนาะ เข้าไปอีกทางนี้บ่ เขาทางหัวมันเจ๊งน้องเขาเข้าได้ โอ้ โพด โพด เอา ซั่นแหละแม่ใหญ่เอ้ย เดี๋ยวสิถ่าเพิ่นมาแหละ โดนบ่ ปกติเพิ่นมาค่ำบ่ ก็บ่ได้ค่ำปานใด มาจักไปอีหยังไป เพิ่นว่าเพิ่นไปจำศีลไปอยู่วัดอยู่สัง อยู่ไส ใกล้บ่ เอาอยู่แท้ๆ นี่ โอ้ ย่างไปบ่ เพิ่นย่างนี่แหละ รถบ่เป็น รถนั่นก็มุ่นหมดเนาะ ขิงเคิงบ่เหลือ บ่จักแนวใด เด็กน้อยนะเฮ็ด จังสะ เอาเชื่อแล้วบัดนี้ซะ ขิงหน้าพุ่น เขาพันได้หั่นใด จักบ่ได้เห็น เพิ่นว่าจะเห็นบ่แม่เฒ่า ข้อยบ่แม่นสิอยู่ จะน้อยก็ไปหางัว จะน้อยก็ โดย เอา ขอบใจแม่เอ้ย นี่ พามาเบิ่งรถถีบไป มาเบิ่งรถถีบ นี่ อันนี้ก็คือรถถีบพื้น รถถีบอันน้องสาวนะนี่แหละ ฮู้อยู่บ่อันนี้ ช่วงนั้นหั่นแม่นบ่าวจันทีหั่นถ่ายสาวนะ แล้วบัดนี้มีผู้ใหญ่หั่นช่วย ผู้ใหญ่ใจดีหั่นช่วยซื้อรถถีบ แต่ว่ารถถีบเขาทำเบิดแล้ว แต่ว่านี่ขี่บ่พอมื้อหนึ่งสองมื้อนี่เขาก็มาเฮ็ดคิงเคิงอิหยังบุ้มเบี้ยวเบิดนี่ ส่วนเนาะ หมุนเบิด โอ้ย อีต้นนั่นแหละ บ่ เด็กน้อยกะขี้ซอ กะขี้ซอ อันแต่ปากนี่กะแค่แน่ แค่แน่บ่ทำร้ายข้าวของ บ่ไปทำลายของผู้อื่นน่ะนะ แล้วบัดนี้เด็กน้อยประเภทใดมันจังกล้าเฮ็ดแบบนี้หั้นนะ กะผู้ใดเป็นผู้ปกครองกะเบิ่งให้แหน่เด้อพี่น้องเอ้ยเนาะ นี่บ่ได้เลย กดแล้ว มันกดแล้ว เป็นผู้ปกครองกะเบิ่งให้แหน่ ลูกหลานเจ้าของเฮ็ดแนวนี้มันบ่จบบ่งามกะบอกกันแหน่เด้อพี่น้องเอ้ยเนาะ ผู้ใดมีลูกมีหลานที่ขี้ซื่อ ที่ขี้ซอ ที่ขี้ดื้อหั้นนะ เบิ่ง มีอย่าง เนาะ กะอีต้นแหละ เนาะ คิงหลังนี่แค่แน่ แต่เขาเฮ็ดนี่โตทั้งหน้าเราได้ ขี่บ่เท่าใดนะรถคันนี้ ออกเบิดแล้วนี่ ออกเบิดเลย ฮอดบ่อันน่ะ เดือนบ่ บ่ฮอดซ้ำ โอ้ บ่ฮอดซ้ำ มื้อเดียวสองมื้อเนาะ เขาก็เฮ็ดนั่นแหละ มื้อหนึ่งสองมื้อ คนซื้อใหม่ๆนี่ ช่วงนั้นเขาก็อันนี้เลย อย่างเนาะ นี่แหละ นี่แหละ ก็พวกเฮ็ดกะโพดอีหลีอีหลอหั่นแหละ เป็นเวรเป็นกรรมพิลึกพิโลหลายเนาะ อ้าว เฮ็ดจั่งใด๋ อ่ะ อย่าละ เมื่อย มีแต่พี่น้องเอ้ย มีแต่สิถ่าสาวนะมาแหละ แชทหาก็บ่ได้แม่นบ่ โทร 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 โอ้ย มาแล้วทุกคนเอ้ย บ่าวจันถ่าพอดีชั่วโมงหนึ่ง 2 ชั่วโมง มาแต่ไส มาแต่ไปหลิ้น โอ้ย บ่อยู่เฮือนอยู่ซานเว้ย เขามาถ่าเจ้า 2 ชั่วโมงแล้ว จะฮู้บ่ สบายดีเด้อ ไป นั่งพักผ่อนก่อน นั่งพักผ่อนก่อน ไปหลิ้นอยู่ไส ไปหลิ้นอยู่เฮือนน้าสาว เพิ่นเกิดลูกอยู่บ้านมื่น ไปเบิ่งลูกน้อยเพิ่น ไปเลยเนาะจ้ะเนาะ บ่ได้ไปหาเงินหาคำบ่มื้อนี้ บ่ได้ไป มาแต่จำศีลคืนนี้บ่ได้นอน ก็เลยนอนพัก มื้ออื่นว่าสิไปขายหมูพลอย โอ้ หาพักผ่อนก่อนซะ พักผ่อนก่อน โอ้ สาวนะเพิ่นเอาขนมมาให้อีก เออ บ่าวจันว่าบ่เอา บ่เอา บ่เอา เพิ่นเอาให้พี่น้องเอ้ยเนาะ เฮ็ดจั่งใดเอาให้ก็เอาซะ ขนมได้มาแต่วัดเด้อพี่น้องเด้อ ตอนถ่ายมันบ่ได้ยินเสียง จังหวะนี้ก็ โอ้ยเนาะ เสียดาย เพิ่นฟังคำเพิ่นเว้า จักมันเว้าอีสัง บ่าวจันก็ โอ้ย เอาขนมมาให้อีก ลำบาก เพิ่นว่าบ่เป็นหยัง บ่เป็นหยัง เอาให้ เอา กินซะ ให้ก็กิน แกะงับบาดหนึ่ง แซ่บ แซ่บ แต่ว่ามาแต่จำศีล สาวนะเพิ่นก็ได้ จำศีลแล้วก็ได้ขนมมาพร้อมอีก มาให้บ่าวจัน เอา มื้อนี้ก็คือว่าแหละพี่น้อง มาเบิ่งไฟ แปงไฟโซลาร์เซลล์เพิ่น มันขาดพี่น้องเอ้ยเนาะ ขาดเบิดเลย ก็ฝากไปติดตามกันเลยพี่น้องเอ้ย นี่แหละพี่น้อง ไฟที่มันขาดนะ นี่เขาดึง จำบักจำแกนเลย นี่เด็กน้อย เพิ่นว่าเด็กน้อยขี้ดื้อ เห็นไผก็ว่าอยู่ แต่ว่าเอาผิดบ่ได้เนาะ นี่ขาดเบิดเลย จั่งซี้เลย สี่สาย เฮาก็บ่ฮู้ว่าตอนแรกมันต่อแบบใด เดี๋ยวบ่าวจันสิลองต่อให้เบิ่งเด้อพี่น้องเด้อ สายมันก็พี้แหละ จำเลยแบบนี้เลย บ่าวจันก็บ่จักสิเฮ็ด มันได้ปีนป่ายเอาขึ้นไปต่อสายตัดสาย หาบ่อนสิต่อพุ้น มันยุ่งยากอีหลีเนาะ สิได้หรือบ่ได้ก็มาลุ้นนำกันพี่น้องเนาะ ต่อไฟโซลาร์เซลล์ให้สาวนะเนาะ ก็สงสารอยู่เด้ เพราะว่าผู้ใดก็รังแกลาวนะ ซุมเด็กน้อย บ่จักข้าวสาร บ่จักอันนั้นนะ เอาขี้ดินใส่ข้าวสาร แล้วก็รถลานสังกะสีน่ะ เขาก็แกง เขาก็อิหยังใส่เบิด เพิ่นว่า กลางคืนก็บ่เป็นตาอยู่ตานอน เขามากวน บ่จักเด็กน้อย บ่จักผู้ใหญ่อิหยังก็มี จ้ะ บ่าวจันก็บ่จักสิว่าคือกันเนาะ ก็ได้แต่ฟังนี่ มีแต่ฟังไปซั้นแหละ บ่าวจันก็ เพราะว่าบ่อยากคัดค้าน บ่อยากอันนั้นน่ะ ตัดสิน ก็ฟังไป นี่ ต่อ ขั้นตอนการต่อเนาะ เดี๋ยวไปเบิ่งจักหน่อย มันสิฮุ่งบ่ เบิ่งนำกันพี่น้องเอ้ยเนาะ เพราะว่าบ่าวจันก็บ่แม่นช่างไฟ ก็บ่ฮู้ปานใด แต่ก่อนหั้นอาจจะมีอันน่ะ สายซุบ ปักซุบเข้ากัน แต่ตัวนี้นี่มันบ่เห็นละ เขาเอาไปแกงถิ่มเบิด นี่สายดำตัวนี้มันหลุดออก แต่กี้มันก็สิมีสายดำคือกันบ่นี่นะ ประมาณ สิไปต่อสายหยัง อันนี้มีอันเดียว นี่จังซี่ จังซี่ อันนั้นความหมาย เขาว่าหั้นนะเฮ้ย แต่กี้มันสิมีสายตัวนี้คือกันบ่นี่ แต่ว่าสายอันนี้มันสิหลุดออกแล้ว สายดำ โห เบิดซุอย่างเลยจ้ะ เบิ่งเอานะ มันมีสอง มันสิต่อกันมาแบบนี้บ่ สองอันแบบนี้เลยเนาะ แม่น มา ตัวนี้ต่อสองอัน แม่นบ่ อย่าละ คือสิแม่นละ จั่งซั้น แบบนั้นบ่จ๊ะ สิได้บ่ สายมันสั้นเนาะ เอื้อยกุ้งก็ว่า น้องเอ้ย อดเอา เพิ่นว่า จั่งใด๋ฮอดเก็บกาแฟ เอื้อยสิไปเอาเจ้าอยู่ดอก เพิ่นว่า อดเอาก่อนอยู่ เพิ่นว่า แต่จะจับคนได้เห็นได้อยู่บ่ เขาว่าได้อยู่ แต่พ่อแม่เขาบ่ยอมรับ เขาว่าเขาตู้ จะได้สิฮู้ว่ามันฮุ่งบ่ฮุ่งเนาะ บ่ คันมันฮุ่งมันก็ฮุ่งแล้วอยู่นี่เนาะ แม่น มันฮุ่งเอง แบบค่ำแล้วมันก็ฮุ่งเอง บัดแจ้งแล้วมันมอดเอง ก็นั่นแหละหยังวะ ตัวนี้มันแจ้งอยู่นี่แหละ คันว่าต่อได้ อันนี้มันก็ฮุ่งเอง นี่ล่ะตัวนี้ มันฮุ่งอยู่นี่บ่ แม่น ฮุ่งแบบใด ฮุ่งแบบไฟหั้นแหละเนาะ บ่แหละ มันกลางเว็นมันบ่ฮุ่งก็หยังวะ กลางคืนมันจั่งฮุ่ง เข้าใจบ่ นี่อยู่ไหนมันก็ทำอะ บ่จักคือกันแหละ จะเข้าใจบ่ กลางคืนมันจั่งฮุ่ง ตอนมื้อนั้นก็บ่าวจันทีว่าสิมา เอาได้อยู่ ได้อยู่ เด้ เมื่อกี้นี่มันฮุ่งบาดหนึ่ง แสดงว่ามันมืดกว่านี้แล้วมันจั่ง แม่น ฮุ่งเนาะ แม่นบ่ล่ะ ไอ้ที่หั้นเวลาออกไปไสบ่ได้ล็อกบ่ประตู ก็มันบ่มีบ่อน มันมีล็อกแต่แนวนี้ซื่อๆ เขาก็ไขได้ มันมีแนวนี้ แต่ว่าทางในล็อกได้อยู่ มันมี เอาบัดเขาเจาะเฮ็ดหยังซั่นน่ะ ข้อยบ่ฮู้นะ มื้อนั้นก็เข้า ข้อยเข้าใส่ขี้ดินจนหมดใส่เข้าข้อย ฮะ อ๋อ อันนี้ก่อนนั่นเลย เอ้ย มันไม้มันสด ไม้มันจุกัน โอ้ จะมาอยู่นี่ อยู่จะได้อยู่นำไผอยู่นี่ อยู่ผู้เดียว บ่ บ้านแม่บ่ แม่ บ้านพ่อแม่บ่ หรือจะได้ บ้านแม่ พ่อได้อยู่ไส พ่ออยู่ไอ้ซ้าย คือบ่อยู่อยู่หั่น แบบสิอยู่นำพ่อก็แบบแม่นาบ่ให้อยู่ แบบสิอยู่นำแม่ก็พ่อนาบ่ให้อยู่ แม่นบ่ แม่น อ่ะ คือสิได้แล้วแหละบัดนี้ เอาไว้แล้ว เดี๋ยวทำวันนี้บ่พันเนาะ ได้แล้ว พันละครั้งเดียว ไว้มันจุกันพอ พันตัวสองเลยจ้ะ ผ้าบ่ตี ปรุงแล้วบัดนี้ มันเป็นสังกะสี มันบุ่มอยู่เทิง นี่แม่นข้าวแกง ขี้หิน มันบุ่มมันเดียว แกงข้าวตา ข้าวตา ข้าวแกง กลางคืนเนาะ ข่อยย้านแบบข่อยกลางคืนแบบข่อยบ่กล้าออกนอกเลย ข่อยย้าน มันค่ำมาข่อยบ่ได้ออกแล้ว ทางอื่นข่อยนอน เด้ได้ ได้แล้ว มันค่ำแล้วมันก็ฮุ่ง มันเด้ มันก็ฮุ่งแล้วค่ำเพิ่น ปรุงเรียบร้อยเนาะ โดย เบิดคืนเลยบ่มันโห เบิดคืน บัดมันแจ้งมันก็ดับเอง ฮอด 5 โมงปิด จะมักนอนเปิดไฟหรือปิดไฟ เปิดไฟ บ่หันดอกนอนปิดไฟ แบบเฮาเคยนอนแจ้งย้าน แบบคือคืนนี้ยังไม่ได้ แต่ว่าเป็น เอา หลายคืนสิเฮ็ดจะได้ซะ ก็นอนไปอย่างนั้นแหละ บ่หลับก็อยู่เล่นโทรศัพท์อยู่นั่น แบบนี่ก็หลับเอง หมดแล้วจ้ะ เอา ได้แล้ว เรียบร้อย โอ้ย ขอบใจหลายๆ เอา ออกมาหน่อย ออกมาหน่อย เนาะ ประตูตัวนี้ดึงมันเลยว่ะ ดีกว่ามันเหยียดคือ เออ คันจะคิดว่าจะสิเหยียดจะดึงออกแล้ว ขนาดเฮ็ดประตูไม้ ให้เขาเฮ็ดใหม่เอา ดึงได้บ่ เฮ้ย เบิ่ง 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 มีผ้าบ่ ผ้า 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 ผ้าเขาได้ เอา ขอบใจหลายๆ อ้าว พี่น้องเอ้ยเนาะ มาหาสาวนะ แป้งอันนี้ แล้วเรียบร้อยแล้ว ฮะ ดีแล้ว ถ่ายเบิ่ง มาแปลงไฟ อยู่มือจักมื้อแหละ บ่ฮู้บ่จื่อแล้ว แต่น้าบ่าวเมือ แต่น้าบ่าวเตียงเมือสะหวันนะเขตกับอ้ายนั่นแหละ แต่มื้อนั้น 2 ทิศ 2 ทิศปลาย สิเข้า 3 ทิศเนาะ อยู่มืด มื้อนี้บ่าวจันมาแปลงไฟให้ หุงเรียบร้อยแล้ว โดย ทางในหุงแล้วพี่น้องเอ้ย โซลาร์เซลล์ เด็กน้อยมาดึงเพิ่นว่าเนาะ แม่นบ่ โดย เอ้ย โต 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 เด็กน้อยดึงจนขาด โดย เด็กน้อยอายุประมาณเท่าไหร่จะคิดว่า บ่จักละผู้ย่างวันกี้ 9 10 ปีแหละ ประมาณ 10 ปีเนาะ บัดอยู่นี่เด้เขาบ่นี่บ่ เขาบ่เฮ็ด อ้าว ผู้นั้นอยู่บ้านต่างบ่ บ้านเดียวเลย เฮือนแม่ว่าทางนั้น อ๋อ บ่าวจันก็บ่ฮู้ นี่โลบ่ได้ เว้าบ่ได้ จักไก่ คือกัน หมูยังไปตี ยังจะเบิ่งเขาจนจะหาไก่นะบ่าว พวกคิวมันตายหมด มันเฮ็ด กินข้าวกับหยังตอนแลง บ่มีหยังกิน บ่มีหยังกิน กินก็ย่าแล้ว เคยว่าสิตำแจ่ว มีอยู่โตต้มเพ้อเพี้ยน ต้มกิน แล้วคะแนนจะมีขนมเนาะ เออ กินข้าวกับขนมนี่ เออ แซ่บคือกันได้กินข้าวกับขนม แล้วช่วงนี้น้องบ่กิน ยังไอเด้ ไอกลางคืน ไอก็เลยบ่ได้กิน พักก่อน อันนี้รถถีบพี่น้องเนาะ เอามาเบิ่ง เบิ่งรถถีบสาวนะ ซื้อได้จักเดือนแล้ว บ่เกินเดือนบ่ขี่ สองสามมื้อ เอา จักหน่อยเฮ็ดแล้ว รถถีบ อันช่วงนั้นบ่าวจันที่ถ่ายคลิป นี่มันก็ยังได้อยู่นี่ ยังได้ มันก็ซุ่มนี่ โอ้ คือบ่ให้ค่าแป้ง บ่มีเงิน บ่มีเงิน โดย แม่นซะบ่ ไปขายไม้ฝอยอยู่ บ่ว่าบ่ได้เงิน ไปขายฝอยก็เนาะ ซื้อข้าวเด้ เกลือแป้งนัว มันสิได้หลายส่ำใดขายไม้ฝอย รถถีบเสียดายเนาะ เสียดาย หากมีคนอยากซื้อ 200,000 แต่บ่ขาย เพราะว่าอยากแปลงอยากขี่ แปลงเอาไว้ขี่เอา โดย ก็ยังอันนั้นอยู่ แต่ว่าตัวนี้คือว่าไปแหละ เฮ็ดจะได้ตัวนี้ จะได้ดี ข่อยเลยเป็นผู้เอาใส่นี่ เอาออกบ่ได้ซะ อย่า เดี๋ยวนะ ไปไว้ เอาไปแปลง บัดนั้นมีเงินใช้จั่งไปแปลงเด้อ คันข่อยถืกเลขแค่นี้ ข่อยสิเอามาให้ ข่อยบ่ถืกเลข บอกเลขหน่อยเด้อ จะคิดว่าเลขสิออกหยังมื้อแลง ยังสิออก ข่อยบ่จัก บางเทื่อจะมีโชคเด้ เอ้า จะคิดว่าเลขสิออกหยังมื้อแลง ข่อยย่านว่าเลขควาย หลักได้ซะ หลักเก้า เลขควายหลักเก้า เลขควายหลักเก้า เอาว่าจันสิลองเสี่ยงเบิ่งเนาะ บางเทื่อเจ้ามีบุญเด้ ป๊าบมาให้เจ้า หรือว่าเจ้าซื้อเองบ่ บ่เคยเล่นเลข โอ้ ดีแล้ว บ่เคยเล่นเลขเนาะ มื้ออื่นสิไปขายไม้ฝอยบ่ ไปมื้ออื่น มื้อนี้ย้อนว่าข่อยเมื่อย บ่ได้นอนจำศีลเด้ เมื่อคืนก็เลยว่านอนพัก มื้ออื่นไปแล้วมื้ออื่น จำศีลบ่ได้นอน เออ อยู่วัดเขาเฮ็ดจั่งใดแหน่จำศีล เข้าสูตร ฟังธรรมะ แล้วก็นั่งสมาธิ แล้วก็ย่างจงกรม โอ้ 3 โมงลุกอีก ไหว้พระต่อฮอด 5 โมง แบบนั้นแหละ โอ้ จะย่างไปบ่ ย่างไปว่านี้ มาใกล้ๆ หนึ่ง นี่กับอ้ายเพิ่นผู้นี้ ร่วมมือกัน ไอ้น้องกันสองคน บักหมู่กับบักฮัด ไอ้น้องกันทีมเดียวไป บ่ อย่าละ มื้อนี้ข่อยว่าสิมา อันนี้แปลงให้เจ้านี่แหละ แปลงก็แปลงแล้วแหละ แจ้งแล้ว ยังหุงอยู่บ่ หุงอยู่บ่ เบิ่งสิคือบ่เห็น หุงบ่ หุงอยู่ ถือว่าหุงเป็นที่เรียบร้อยพี่น้องเนาะ ให้แสงสว่าง นั่นแหละ โดยเนาะ บ่มีหยังมาให้เด้ โดยบ่เป็นหยัง ส่ำนี้เนาะ ก็ดีใจ ขออวยพรให้อ้ายจันทพรจงมีสุขภาพแข็งแรง พร้อมทั้งเอื้อยหล้า อายุมั่นขวัญยืน ความเจ็บอย่าสิได้ ความไข้อย่าสิมี มุ่งมาดปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น ลุกให้ได้เงินหมื่น ตื่นให้ได้เงินแสน ไปไสก็ขอแต่ให้มีคนฮักคนแพงเด้อ สาธุ สาธุ อ้าว สิได้เมือแล้วเด้อบัดนี้เด้อ โดย เดินทางปลอดภัย โชคดี คันจะถืกเลขหั่นสิเอาเงินมาให้ โดย เก้า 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 เลขควาย 949 แน่ ใช่ว่าบ่จักเลข เลขควาย ใช่ว่าบ่ 949 949 เลขควายบ่ บ่จักคือกันแหละ บ่ฮู้เลขซะบ่ฮู้ว่า 49 เป็นเลขควาย ข่อยก็เบิ่งในอันนั้นเด้ บินตำรา เออ แต่คือบ่ฮับเขาขายเลข เขาบ่ให้ เขาบ่หารให้ เพราะว่าเขาบ่มั่นใจ เขาบ่มั่นใจ เขาอยากจะเอาเงินไปเลย โดย อย่าเลยซะ เด้ ข่อย อันนั้นพี่น้องจะบ่หั่น ขอถามลาว เฮาสิได้กลับแล้วเด้อซั่นเด้อ โอ้ย เดินทางปลอดภัย ข่อยมาถ่าเจ้านี่ชั่วโมงนี่แหละ เฮาก็ขอโทษขออภัยที่เฮ็ดให้น้าบ่าวกับเอื้อย โทรหาคือบ่รับ ถ่าโดน บ่ได้เปิดออก ว่าโทรทางเบอร์ โทรทางเบอร์ก็บ่รับ สากโทรศัพท์ไว้ ข่อยไปพุ้นบ่ได้ถือโทรศัพท์มา สากโทรศัพท์ แต่ละมื้อจะไปสากโทรศัพท์นำพี่น้องบ่ แม่น สากนำเพิ่น เอา สำหรับพี่น้องเนาะ สำหรับบ่าวจันนี่ก็สิขอจบคลิปเพียงเท่านี้พี่น้องเนาะ ก็เป็นจั่งใดก็ฝากเบิ่งน้องเพิ่นแหน่เนาะ เป็นกำลังใจให้แหน่ ก็อีดูอยู่ดอก เด็กน้อยมักขี้ซอพี่น้องเนาะ บ่จักเอาขี้ดินเข้าถิ่มใส่ข้าวสารบ่ หรือว่าเข้ากิน ดินทรายถิ่มใส่ข้าวสาร ใส่ข้าวสาร ดินทรายแบบเขาฮุบแต่นั้นเข้ามาใส่ อ๋อ จนได้ถิ่ม ซื่อๆ แล้วก็ดึงไฟโซลาร์เซลล์นี่อยู่มืดเนาะ เกือบสามทิศ สามทิศพุ้นแหละ นี่เบิ่งรถนี่ เขาก็ กะมุน เขาก็อันนี้ พันถิ่มหมดนี่เนาะ เบิ่งประตูเฮือนประตูซานมุนหมด ก็นี่แหละ ก็อีต้นหั่นแหละพี่น้องเอ้ยเนาะ เฮ็ดจั่งใดก็ บ่เป็นหยังดอกเนาะ ไปฝึกธรรมะ บ่เป็นหยัง เฮ็ดแต่ความดีเด้อ บัดนี้เด้อ เรื่องเขาก็อย่า เขาเฮ็ดก็เขารับกรรมเองเด้อ เจ้าอย่าไปฮ้ายไปด่าเขา เฮ็ดจั่งใดแหละ เออ บ่กะฮ้ายกะด่าดอก แต่ว่า ลองมิดเบิ่งก่อน เฮาฮ้ายหลายแล้วเด้ ขอลองมิดเบิ่งก่อน ข้อยมีแนวอยากเล่านำอ้าย แต่ว่าข้อยบ่อยากให้เอื้อยอัดคลิปนี้ ตัวเรื่องหนึ่งคือสาย